శివాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. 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 హరే కృష్ణ. మన ఇస్కాన్ బెంగళూరు వారి షార్ట్ భాగవతం క్లాస్కి అందరికీ స్వాగతం. సో నిన్న 19వ శ్లోకం చూసాము. అంటే ఈ భాగవతం మరి చదవడం వల్ల, భాగవత శ్రవణం వల్ల, భాగవతుల యొక్క సేవ వల్ల మన అమంగళాలన్నీ పోయి ఏ రకంగా మనం భక్తిలో సుస్థాపితం అవుతాము అన్నది చూసి, అటువంటి స్థితిలో మరి సత్వరజస్తమో గుణాల వల్ల మనలో ఉన్న ఈ కామక్రోధ లోభాలన్నీ కూడా అదృశ్యమైపోతాయి. ఇటువంటి భక్తిలో గనక మనం సుస్థాపితం అయితే ఆ తరువాత సత్వగుణంలో మనం స్థితులమై సంపూర్ణమైన ప్రసన్నత్వంతో ఉంటాం. ప్రసీదతి అని చెప్పి సత్వే ప్రసీదతి, సత్వగుణంలో ఉంటూ మనం ఆ రకంగా సంపూర్ణ ప్రసన్నత్వంలో ఉంటాం అన్నది నిన్నటి శ్లోకంలో చూసాం. సో ఈరోజు దానికి కంటిన్యూషన్గా ఏం చెప్తున్నారు అంటే, ఏవం ప్రసన్న మనసో భగవద్భక్తి యోగతః భగవత్తత్వ విజ్ఞానం ముక్త సంగస్య జాయతే. సో ఈ రకంగా ప్రసన్నత్వం, మరి ప్రీవియస్ శ్లోకంలో సత్వే ప్రసీదతి అనే మాటతో ముగించారు కదా ఇంతకు ముందు శ్లోకాన్ని. అంటే సత్వగుణంలో ఈ రకంగా స్థితులై ప్రసన్నతతో ఉంటారు, ప్రసీదతి. సో ఇలా ప్రసన్నమైన మనస్సుతో భగవద్భక్తి యోగతః, భక్తి ద్వారా తెచ్చుకున్నటువంటి ఈ ప్రసన్నమైనటువంటి మనస్తత్వంతో భగవత్తత్వ విజ్ఞానం, అంటే భగవంతుని యొక్క తత్వాన్ని గురించిన జ్ఞానం మరి పొంది ముక్త సంగస్య జాయతే, అంటే మరి ముక్తులు సంగత్వం నుంచి విముక్తిని పొందుతారు అని చెప్పి చెప్తున్నారు. సో ఈ రకంగా ఈ శుద్ధ సత్వంలో స్థితిలో అవుతామని పోయిన శ్లోకంలో చివరికి చెప్పారు. శుద్ధ సత్వంతో మరి ప్రసీదతి అంటే సుప్రసన్నంగా ఉంటారు, సంపూర్ణమైన ప్రసన్నతలో ఉంటారు అని. సంపూర్ణ ప్రసన్నత అంటే ఏ కల్లోలాలు, ఏ ఆందోళనలు, ఏ కల్మషాలు లేకుండా శుద్ధమైన తత్వంతో ఉండటం, అంటే శుద్ధ సత్వంలో నెలకొంటారు. ఈ శుద్ధ సత్వంలో స్థితుడై ఉండి భగవత్ సేవ ద్వారా ప్రసన్నమైన మనస్సును పొందే మనిషి సమస్త భౌతిక తత్వం నుంచి, సంగత్వం నుంచి విముక్తి చెంది ఇటువంటి స్థితిలో నిజమైనటువంటి భగవద్ విజ్ఞానాన్ని పొందగలడు. అంటే స్టెప్ బై స్టెప్ చెప్తున్నారనమాట. మనకి ఏమొస్తుంది, దీని తర్వాత అది, దాని తర్వాత అది. ఫస్ట్ భాగవత శ్రవణం, దాంతో అమంగళాలు తొలగిపోతాయి. ఆ తరువాత మరి ఇలా శుద్ధ సత్వంలో స్థితుడవుతాడు. శుద్ధ సత్వంలో స్థితులైన తర్వాత ఏం జరుగుతుందో మళ్ళీ నెక్స్ట్ మెట్టు ఏమిటి అన్నది చెప్తున్నారు. అంటే ఆధ్యాత్మిక అవరోహణకి ఈ మెట్లన్నీ ఏ రకంగా దాటుకుంటూ వెళ్తున్నాము, ఒక్కొక్క మెట్టుని మనం అధిగమిస్తున్నాం, ఒక్కొక్క మెట్టుని, ఒక్కొక్క అంతస్తుని చేరుకుంటున్నాం అనమాట ఆ పరిపూర్ణ స్టేజ్కి వెళ్ళడానికి. సో అది అంత అరటిపండు వలిచి చేతిలో పెట్టినట్లు ఆ ఒక్కొక్క స్థితిని గురించి ఒక్కొక్క శ్లోకంలో చెప్పుకుంటూ వచ్చారనమాట. సో ఇక్కడ ఈ విధంగా ఇంతకు ముందు మరి శుద్ధ, అందుకని మనం జస్ట్ క్విక్గా వెళ్ళి బ్యాక్కి వెళ్ళి మళ్ళీ దాన్ని తలుచుకుంటున్నాం, స్మరించుకుంటున్నాం అనమాట, ఏం చూసాము ఇంతకు ముందు అన్నది. సో అలా భాగవతం చదివితే అమంగళాలు పోతాయన్నారు. తర్వాత మరి ఇలా శుద్ధ సత్వంతో నెలకొంటామని ఇంతకు ముందు శ్లోకంలో చెప్పారు. ఈ భక్తిలో మనం సుస్థిరమయ్యాము అంటే అలా శుద్ధ సత్వంలో నెలకొన్నప్పుడు ఏం జరుగుతుంది అంటే అది కూడా మళ్ళీ రిపీట్ చేస్తున్నారు. శుద్ధ సత్వంలో భగవద్భక్తి యోగత, అంటే భగవంతుడి యొక్క భక్తిలో నెలకొనటం వలన
వచ్చిన శుద్ధ సత్వం అని చెప్తున్నారు. అది మనం చూసాం కదా ఇంతకుముందు. ఆ భక్తి భావనలో సుస్థిరులై శుద్ధ సత్వానికి వస్తారు. సో ఇలా భక్తి భావంతో వచ్చిన శుద్ధ సత్వ స్థితి ద్వారా ప్రసన్నమైన మనసు, అది కూడా ఇంతకుముందు శ్లోకంలో చెప్పారు, చివరి ప్రసీదతి అని, అంటే సంపూర్ణ ప్రసన్నత్వంలో ఉంటారు. ఇలాంటి ప్రసన్నమైన మనస్సును పొందిన మనిషి అంటే ఇంతకుముందు చెప్పిన స్థితిలో ఉన్నట్లయితే ఏం జరుగుతుంది నెక్స్ట్ అంటే సమస్త భౌతిక సంగత్వం నుంచి ముక్తి నొందిన స్థితిలో వాళ్ళు ఉంటారు. అంటే ఆ స్టేజ్కి వచ్చిన వాళ్ళు ఏ స్టేజ్కి? శుద్ధ సత్వంలో కంప్లీట్ ప్రసన్నతతో ఉండేవాళ్ళు, సుప్రసీద స్థితిలో ఉండేవాళ్ళు భౌతిక సంగత్వం అన్నిటి నుంచి కూడా విముక్తి చెందుతారు. ఈ అటాచ్మెంట్స్ అన్నిటి నుండి కూడా వాళ్ళు విముక్తి చెందుతారు. ఆ స్థితిలో, అలా విముక్తి చెందిన స్థితిలో ఏం జరుగుతుంది అంటే నిజమైన భగవద్ విజ్ఞానాన్ని పొందగలరు. సో నిజమైన భగవద్ జ్ఞానాన్ని పొందాలి అంటే ఈ భౌతిక సంగత్వం నుంచి బయటపడాలి. అంటే ఆ కంప్లీట్ వైరాగ్యం రావాలి. వైరాగ్యం అంటే ఆసక్తి, కోరికల్ని వదులుకున్న స్టేజ్. అది ఎలా వస్తుంది అంటే భక్తితో వస్తుంది అని చెప్పి, కంప్లీట్ భక్తిలో నిమగ్నమైనప్పుడు ఈ భౌతికమైనటువంటి వాంఛలు ఇవన్నీ కూడా ఆటోమేటిక్గా తగ్గిపోతూ వస్తాయి. తద్వారా మన మనసు ప్రశాంతమైన స్థితికి వచ్చి ప్రసన్నమైన స్థితిలో మనం నెలకొని, అంటే మనం అన్ని పనులు చేస్తున్నా కూడా అక్కడ స్వార్థరహితంగా ఉంటుంది. ఎందుకు? భగవత్ కైంకర్యంగా చేస్తున్నాం కాబట్టి, ఏదైనా భగవంతుడికి అర్పించే విధంగా చేస్తున్నాం కాబట్టి, ఏదొచ్చినా ఏది ఆయన ఇచ్చిన ప్రసాదంగా స్వీకరిస్తున్నాం కాబట్టి అది ప్రసన్నమైనటువంటి స్థితిలో మనిషిని ఉంచగల స్టేజ్ అది. కాబట్టి ఆ స్థితిలో ఉన్న వాళ్ళు ఇంకా వాళ్ళు ఏదైనా భగవత్ ప్రసాదం, భగవత్ కైంకర్యం అనే ఉద్దేశంతో ఉంటారు. కాబట్టి వాళ్ళకి ఇక భౌతిక సంగత్వం ఏమి ఉండదు. అంటే రాగాలు ద్వేషాలు ఉండవు. రాగద్వేషాతీతంగా అయిపోయారు వాళ్ళు ఈ భక్తి మార్గంలో ఉండి. సో ఈ భౌతిక సంగత్వం నుంచి ఆ రకంగా విముక్తి చెందుతారు. చెందిన స్థితిలో ఏం జరుగుతుంది నెక్స్ట్ అంటే అప్పుడు భగవంతుడిని గురించిన, ఆయన తత్వాన్ని గురించిన విజ్ఞానాన్ని వాళ్ళు పొందుతారు. ఇక్కడ విజ్ఞానం అనే పదం కూడా వాడారు. విజ్ఞానం, జ్ఞానం అని లేదు, విజ్ఞానము అన్నారు. సో మీరంతా ఆల్రెడీ లెవెల్ 2, లెవెల్ 3 భక్తి శాస్త్రి ఫినిష్ చేసిన వాళ్ళు చాలా మంది ఉన్నారు. సో విజ్ఞానం అనే పదం వాడారు అంటే దాని అర్థం ఏమిటి? భగవత్తత్వ జ్ఞానం అని లేదు, భగవత్తత్వ విజ్ఞానం అంటున్నారు. సో భగవత్తత్వ విజ్ఞానం అన్నారు అంటే ప్రేమ భక్తి స్థాయికి వచ్చేసింటారు మాతాజీ. హరే భావ స్టేజ్కి వచ్చింటారు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చెప్పండి, ఇంకెవరు ఏదో చెప్తున్నారు. భగవాను గురించి పరతత్వ జ్ఞానమే విజ్ఞానం. భగవాను గురించిన పరతత్వ జ్ఞానం. ఓకే. విజ్ఞానం అన్న మాట ఎప్పుడు వాడతాము? యూజువల్ గా జ్ఞానము దాటిన తర్వాత భగవంతుడి గురించి తెలుసుకున్నప్పుడే విజ్ఞానం. భవానీ మాతాజీ మీరు చెప్పింది ఏంటి? హరే కృష్ణ. భౌతికత్వంగా మనం నేర్చుకున్న విద్యలన్నీ జ్ఞానముగా పరిగణింపబడితే ఆధ్యాత్మికంగా మనం తెలుసుకునే విద్య విజ్ఞానంగా హరే కృష్ణ ఆల్మోస్ట్. హరే కృష్ణ. మనము ఆ నేర్చుకున్నది మన నిజ జీవితంలో అప్లై చేయడము విజ్ఞానం మాతాజీ. హరే కరెక్ట్. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. తెలుసుకున్న దాన్ని ప్రాక్టికల్ గా చేస్తూ ఉంటే దాన్ని విజ్ఞానం. కరెక్ట్. సో విజ్ఞానం అంటే తెలుసుకోవడం, విజ్ఞానం అంటే అనుభవపూర్వకంగా తెలుసుకోవడం. సో మనం ఎప్పుడు ఎగ్జాంపుల్ ఏం చెప్పుకుంటాము? సైన్స్ క్లాస్లో మరి చిన్నప్పుడు మనం సైన్స్ పాఠాలు, అంటే పెద్దవాళ్ళు అయిన తర్వాత కూడా చదివే వాళ్ళు ఉంటారేమో సైన్స్ గ్రూప్ తీసుకుంటే, బట్ జనరల్గా
కెమిస్ట్రీ లెసన్ ఏదైనా ఉంటే ఆ రసాయనం ఈ రసాయనం ఆ కెమికల్ ఈ కెమికల్ కలిపితే ఈ ఈ కలర్ వస్తుంది, ఈ వాసన వస్తుంది, ఈ పొగలు వస్తాయి అని ఏవో చదువుతూ ఉంటాం ఎక్స్పెరిమెంట్స్ గురించి. ఓహో అనుకుంటాం. అదే ల్యాబ్లోకి వెళ్ళి మనం అవి ఇవి ఆ 2 రసాయనాలు కలిపితే ఆ కలర్ మారడం, ఆ పొగ రావడం, ఆ వాసన రావడం అవన్నీ మనం చూసినప్పుడు ఇంకెంత బాగా అర్థమవుతుంది స్వయంగా చూసినప్పుడు. అదొక ఎగ్జాంపుల్. మరి నొప్పి లాంటి మన పక్కనున్న వాళ్ళకి ఏ చెయ్యో కాలో ఏదో విరిగి సంథింగ్ వాళ్ళు బాధపడుతుంటే అయ్యో పాపం బాధపడుతున్నారు, నొప్పిలో ఉన్నారు అనుకుంటాం. కానీ ఆ నొప్పి అనేది అసలు ఎలా ఉంటుంది నిజంగా అనేది మన దాకా వస్తే కానీ నిజంగా మనకు తెలియదు. సో అది జ్ఞాన విజ్ఞానాలకు ఉన్న డిఫరెన్స్ అన్నమాట. సో ఇక్కడ విజ్ఞానం అనే భగవతత్వాన్ని గురించిన విజ్ఞానాన్ని పొందగలడంటే వాళ్ళు ఎక్స్పీరియన్స్ చేయగలరు. ఇంకా మాటలతో తెలుసుకోవడం కాదు ఆ భగవతత్వాన్ని, వాళ్ళ తత్వాన్ని తెలుసుకున్న స్థితికి ఎదగగలరు అని దాని అర్థం అన్నమాట. ఈ రకంగా శుద్ధ సత్వంలో స్థితులైన వాళ్ళు అంటే ఆ శుద్ధ సత్వంలో ఎలా స్థితులయ్యారు అంటే భగవద్భక్తిలో సుస్థిరం అయ్యారు. కాబట్టి ఎలా సుస్థిరం అయ్యారు అంటే భాగవతారులను సేవిస్తున్నారు కాబట్టి క్రమేణా వాళ్ళు భక్తిలో సుస్థిరులై, తరువాత సాత్వికులై, తరువాత సుప్రసీదితులై, ఆ తరువాత ఆ సుప్రసీదమైనటువంటి మనస్తత్వంతో వాళ్ళు భౌతిక సాంగత్యం అంతటి నుంచి కూడా విముక్తిని పొందారు. సో స్టెప్ బై స్టెప్ అన్నమాట, ఒక్కొక్కటి జరుగుతోంది. విన్నారు భాగవతం, భక్తులకు సేవలు చేశారు, తద్వారా వాళ్ళు అమంగళాలు పోగొట్టుకున్నారు, తద్వారా మరి భక్తిలో వాళ్ళు స్థితులయ్యారు. అలా వాళ్ళు శుద్ధ సత్వంలోకి వెళ్ళగలుగుతున్నారు, సుప్రసీద స్థితికి వచ్చారు. ఆ సుప్రసీద స్థితి వల్ల వాళ్ళు భౌతిక సాంగత్యం అంతటి నుండి కూడా విముక్తి చెందారు. విముక్తి చెంది అప్పుడు ఆ స్థితిలో వాస్తవమైన భగవతత్వ విజ్ఞానాన్ని పొందారు అని చెప్తున్నారు. సో అది స్టెప్ బై స్టెప్ మనకి భాగవతం ఇచ్చేటటువంటి ఫలితం అన్నమాట. సో ఒక్కొక్క మెట్టు మనల్ని దాటించగలదు. ఎప్పుడు మనం నిజమైన శ్రద్ధతో నిజమైన విశ్వాసంతో ఉన్నప్పుడు క్రమేణా ఆ భక్తిభావం పెరిగి మరి క్రమేణా మనం ఆ శుద్ధ సత్వంలోకి వెళ్ళి మరి ఆ సుప్రసీద స్థితిలోకి వెళ్ళి అంటే నిష్కల్మషమైన కల్మషం లేనటువంటి ఆ స్వచ్ఛమైన స్థితి. అందుకే శుద్ధ భక్తి, శుద్ధ సత్వం అంటారు. ఆ ప్రసన్నమైన స్టేజ్లో ఉన్నప్పుడు ఈ అటాచ్మెంట్స్ అంటే ఏమిటి అటాచ్మెంట్స్? రాగాలు ద్వేషాలే అటాచ్మెంట్స్. కొన్నిటి మీద ఇష్టం, కొన్నిటి మీద అయిష్టం, కొంతమంది మీద ఇష్టం, కొంతమంది మీద అయిష్టం. సో రాగము ద్వేషము ఈ రెండు గనక లేకపోతే ఏముంటుంది? ప్రశాంతత ఉంటుంది. కాబట్టి ఈ భౌతిక సంగత్వం, ఈ అటాచ్మెంట్స్, ఈ రాగద్వేషాల నుంచి విముక్తి చెందుతారు ఈ ప్రసన్నతతో వాళ్ళు చెంది, తద్వారా నిజమైన భగవతత్వ విజ్ఞానాన్ని పొందుతారు. ఇక అర్థం చేసుకోవడం కూడా కాదు, పొందుతారు. సో అందుకని విజ్ఞానం, ఎందుకంటే వాళ్ళకి ఆ స్టేజ్ ఏది? ఆ సచ్చిదానంద స్టేజ్, భగవంతుడికున్న నిష్కల్మషమైన దివ్యమైన ప్యూర్ తత్వం, శుద్ధతత్వం వాళ్ళు పొందగలుగుతారు అన్నమాట. అంటే రాగద్వేషరహితమైన తత్వం, అదే ప్రశాంతతకు మూలం. కాబట్టి ఆ భౌతిక సాంగత్యం నుంచి విముక్తి చెందిన స్థితిలో వాళ్ళు ఈ రకంగా వాస్తవమైన భగవతత్వ విజ్ఞానాన్ని పొందగలరు. అది నిజమైనటువంటి భగవతత్వం అని, ఆ విజ్ఞానాన్ని వాళ్ళు పొందుతారు అని చెప్తున్నారు. సో ఎక్కడో మరి వేలాది మంది మనుషుల్లో ఎవరో ఒక్క భాగ్యవంతుడు మాత్రమే ఇలా పరిపూర్ణత కోసం ప్రయత్నిస్తాడని మనం 7th చాప్టర్లో చూస్తాం కదా. సో అలా వాళ్ళల్లో కూడా ఎవరో ఒక్కరే నన్ను నిజంగా తెలుసుకుంటారు అన్నది కూడా మనం చూస్తాం. అది ఇక్కడ చెప్తున్నారు. సో ఈ స్టేజ్కి వెళ్ళగలిగిన వాళ్ళు మరి ఎక్కడో కొంతమంది, అంటే అలా అని మరి భగవంతుడు ఏమంటున్నారు? మీరు డిస్కరేజ్ అవ్వకూడదు, మీ సాధనలో ఉండండి. స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కొంచెమైనా ఈ మార్గంలో ఉంటే మహాభయాన్ని నుంచి మనల్ని కాపాడుతుంది. మన ప్రయత్నం వృధా పోదు. నెక్స్ట్ జన్మలో కూడా ఈ సాధనను తీసుకువెళ్ళవచ్చు. కాబట్టి సాధన అనేది వదులుకోకుండా ఆ సాధనలో ఉండడం చాలా ముఖ్యం. సో
అది ఇక్కడ ఈ శ్లోకంలో మనం చూసిన కంటిన్యూయేషన్ ఆఫ్ ది బెనిఫిట్స్ ఆఫ్ రీడింగ్ ది భాగవతం. భాగవత సేవ వల్ల వచ్చేటటువంటి లాభం ఏమిటి అని మనం ఎవరైనా అడిగితే ఇంత వివరంగా చక్కగా అరటిపండు ఒలిచి చేతిలో పెట్టినట్లు ఒక స్టెప్ బై స్టెప్ మనకి ఒక్కొక్క మెట్టు ఎలా అవరోహణతో మనం ఆ పరిపూర్ణ స్టేజ్కి వెళ్ళొచ్చు అనేది వివరిస్తున్నారనమాట. సో ఈరోజు ఆ రకంగా ఈ శ్లోకంలో ఆ శుద్ధ సత్వంలో భౌతిక సంగత్వం నుండి విముక్తి చెంది వాస్తవమైన భగవత్ తత్వ విజ్ఞానాన్ని పొందగలరు అని చెప్పి ఈ శ్లోకంలో చెప్పారు. అది ఈరోజు శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ప్రణామాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు. ప్రణామాలు.